Lama giri shini tinsu siya jita, shini tinsu siya jita, lama tinsu siya jita, lama nejo siya jika. Dede jika tona jodan shiyaribe suda, nga tu shizu nyi sep shirin nga kipi chao tamche lo kanga, digo ne jodan jika jika datanpa yota. Ta nga tu dede chi yomar shiba la, ala ngon lo karishikuru esla jitua, rang rang wama do madama siya jie, rungi lama giri shini lpa jitre jie, rang pe jaja datanpa, lo dondo maso na siya jie, lama giri shini lpa singa tona pa, semda zangche shina da pa pushu atri. Lama lpa tadu samsamsi. Tendiga tuna samdaji, penanga zu, jizun mila, lama marba jega yume, nima tangbu yunga de, saanda ji, tangana shiki ji, judu tutu kanga pushe, temi lunga yusunya pushe ji, kurala taba ka keji mepsi ji, chaza lama lpa pushe soga. Ludon be shukchumbu shihuji pa shukchumbu shi soga. Chaza lama lpa pushe, lama lpa tadu samsamsi, ngaranga ranga me, ngaranga lame yin samsanga, tendiga pa lama lpa tadu shiki tonne pa, pudu ju, jesibne. Çizimle to sevinle sosunum saçuyor. Çizimle avuç kemle sosunum saçuyor. Tangaranzun ranzu suçunu da susu tadırsın samta. Lamalı cin batırmış. Lamalı mıpmış. Lamongolu palledo maşe şeşe. Lucik simcilik maşe bir gündü şeşe. Beci gövbi nelle rangatına saçuyor. Divişin dinzu kundolu ya çuguyor mar. Tengene şiki kanol geçiyor şeşe. Sam nidur şeşe başasınle. Bu tabucu pek kabuk kardancılı çotu biraz kala kabucu yandı de. Lügu tonne, lamala pa püvi yin şişeci, lame yobu yin, lame çeye yin, gudi dübi sim şişeci, dili gütüne geyiyo ma. Kısın adı yedden be samba cil denbe kudu dola, lügu tonne mingse geçiz ki şişe masuma. Denbe samba cil denbe sığa kudu de, samba dona mince bu gu şişeci. De tamşe lo ganga, gulungu samkirişi wanki, dilecik çene yagu ya, dilecik çene yagu, dilecik çene yagu şişeci. De tamşe lo ganga, samlo donda gını zügu dene, de şey tanya gapşa suma. Yusa tanga zöy, Çiçü mebe çiğ da, çiğ mutu bu çiğ, zanyine marda. Tan ranzo tanda pütü çiğ, zanyine maşe bari, işi maşe bari, löngin maşe bari, lama ngolu pa matang bari, mopu bari. Oda diriz çiğe dekne, ene leka karışık açımınle, şinye dinzulu çocuğu paşşacı, şinye dinzulu gyamge danyan çiğe tonu çoğdu açı, oda tuğsırba. Geşi bodo bacımı çiğ sungsungo, ogu pedo lorudu çoğunye çiğdi şişacı. Ogu şişene ganzo sigiyoru ba, pedo siyadi pe çiğbari, mang çiğbisi giyoru. Ani chik lopo chinalo chik chen shok su chik, luru chen dibe su chik, tati chayang nyinga chenpo yore chen chik, chen chik tida. Ta nga zi kane chen ni lama chen ni yidam chen ni kandu chujun chen ni, lama chenpo gyudu tawa shi gyogu zi, ta gani shi gore na doa zi chi, ta gani shi chere na doa zi, saka na doa zi, tindili pa chik zomde pe kudu le. Kane chik dal lama lama do chik shen, dal zi chus me dondo pe, di chik siru tam chik do lama chenang chen samsang, kane chen chik dide shek zi ba. Sheba zomdo ma sima nga zi chige ya wu shivu dine yondi gyor ba. Çünkü lama çünkü yedim çünkü kandı çocuğundi. Dine sundu çocuğu bato cemi cipsi misibe. Dida bato cime taya tuşu çocuğu sözüla. Sisi çocuğu mucu kundu denge çocuğu bato sun sese. Si çocuğu yinele kiran kin. Sembo de yinele kiran kin. Bato çocuğu yinele kiran kin sese. Kane ma şuydan le denge da da lü şu gege yübe sese. Lama le be şivuji lo de gege yübe sese da. Dibde ma sonu şivuji çocuğu yübe sarı çık duha. Yine senge bu bombe ge denge da lama le günü yici çıgı yama lama le lü günü çıgı yama le. Rang susul lü jesi de rang susul har susul lü jede mo de ji gi lama lü zao ni de jero xi yo ma tenge pe xi le yang an zu lo jing ni ji gong ne lama lü jie jie ma zu ji nan ning su de de ji guo zu xi ne pe xi ta de de ran ma ta de ran de shi ma dan di pe xi wu ji nan do gong bo xi ne da xi wu ji bu lü ju sa shi rang da ji da da ma fa lü dan xi si ni de mi ne ning gu ru ba rang ge ding ne pe ta qu bu de bu ji ge ding ne lama lü pa ji ji zui er ji da lü dong xi er ji da 파푸슈아르시체 남을 발로 계셔서 다들 자원이 연구 연마다. 이 연구 매자 아는 것도 단대부도 지금 내가 가르치가 치면은래. 존재 원수 대부지 미도 능승이야. 네 중시에 미세기 때문에 대양스케 매력을 선자. 그는 아주 잡아이 내자 아니 내자 마조이 내자. 아주 최고 중네 시 단대부도 지금 수수 절남제 삼도들 대우돌이야. 미도 능승이 지지. 강호 남우시도 미기 통을 심을 시기 존재에 빼. 원수 대부지 미가 안 그 미기 통해야지. 드리지 네 톱샷사지. 주구주는 대야 유베스를 한다도 하람 매를 주고 써자. 도도 그게 랭귀어스를 한다도 세상 어디 도스바 때도 되도 취시에는 로또나 다음 시 어디 기어야 돼?
주의 제배 비교적 쟁으로 짓다. 제배 쟁제를 주는 대한 메리저디. 달라면 기비신이 뒤도 따담하대봐. 다 대통령이 없다. 단 역적 강건가서 강건다가도 지금 뇌지 깨지 지금 뇌도 세지 타지 지금 쓰는 지금 죄로 쓰는 왔다 다가 랑급도 응뜨거 다 쳐주고지 근데 대시장고 지금 믿어버지 남직 예민지 대전이가 버지 담주지 낸지 기부 증지 기부 침부 뒤에 꼬들 낼 하오 지금 터는 야지 하람 니무 쪼는 주중 니무 니시사라 대대 근데야 떠버리지 기지 저지 사주 지금 격수 지금 다 항상 약수 지금 격수 지금 어디 겨봐 다 다른 거 아스도 무슨 차단로 이게 신이들 그도 될까 됐자 누구 당부도 자원인의 마트부산 네 시장도 누구 자만의 몸을 씌우셔 이게 쬐던 매도 역시 잡시 다른 걸로 누구 당부도 쬐고 열어봐 누구 당부도 쬐지 답에 내모 되지 쬐지 쬐고 지구 열어봐다 나도 신지 뭐 샤선을래 신계단 그 짜리 그리 얇계단 그 지금 짜치단 이렇게 토네 쬐지 동안씩 도와 드네 시는 것도 또 볼게 연두에 알른 걸로 야 내모도 무슨 니네 끼고 있어야지 쬐지 쬐지 그래 내모를 쬐고 열어봐 니스 있을지 쬐고 또 볼 니스 있을지 다들 가는 연구를 쓰도 신이 된수사 다들 연구였다. 축석 강급들 내석 강급 드는 연대요. 노석 강급 드는 노대요. 단 내직 타지 쇼르시는 에너지. 이제 신야지 남리치야지. 하루 이내를 통고 토토르지 지에 매봐. 거두 조투비야 지는 것도 연구요. 아무 여름식에 이 드물은 양 소중 누가 나는 다 쇼가 나서가 쇼주 순수가 누구도 마선네 죄주 찍이어리스 다 대직 죄로시는 에너지 상고 되게 정신이 찍 식중이 있었지. 깔래는 하람 다 마음으로 지겠다는 그런 원대가를 절전이 있었지 야구시 연주 열에 있으시지 먼저 제지 들어봐 신이 된수 있어도 항상 야구 지 계신부 차들이 열다 빼미스 계신부 차 먼저 두산한테도 아는 원래야 신이 땜에 피해드다 마디면 이미 야구시 삼 신이 땜에 피해드 듄데 여름식은 몸부수송송 자자리 듄데 짓습니다 집에 땜에 피해드서 집 신이인들 짓도 되짓어 신이 땜에 피해드려야 개순고래 산재국 고발은 예와신의 직도도고 신이들 주신도 땡시에 신이들 주신도 추범에 벌어지게 돈을 주고 도토로시는 산재국 고발은 님을 주신의 빛 진이 진이를 줘야 알아봐도 신이들 주신도 부담없이 중 신이들 주신도 똑버지에 중 창제리지에 중지에 야구 시주 부담없이 중부에 있는 네 시장기 뒤에지 똑버지에 강은 님은 거주 죽된 개구집주 드러나느냐 기유하고 똑버스를 짠짠 샤드기 열어봐 대성다고 똑부 시부지지게 아직 도토야 신이들 불타고 쉬워지셨나? 산재 고발은 예봐 어디 직세? 드네 겨우는 개불 주바 사드 드 배인이버트 겨우는 개불 주바 사드 배인이버트 라마 기회신이디 조주제 와서다 제바 탐절로 강기에 구구습 숭구 숭습 투구 투습 인시해지 난거 구습 인시하는 것도 디스송아 나는 지들 자야를 주바 푸베 조주제 와서다 제바 탐절로 주바 푸 두구요 말 당연히 신지인 것도 지들 잠발이야 주바 푸베 조주제 와서다 제바 탐절로 강거 주바 푸 두구요 대가는 신은 아주 이 둘러가는 야, 졸음 붙이는 야, 졸음 붙이는 야, 시에스지표 추바 표입에, 졸음 붙이는 시에스표부터 추바 표입 죽으리 때, 조주께 와서 제가 탐지로 간가, 추바 표입에 고추구요, 마. 다 랑을 나면 기비시, 랑을 강을 랑우시는 이내 마치 랭이기 랑도 뚜이연이기, 나면 기비시니 시지, 지 연디결에, 대라 추바 표입이 있나? 조주께 와서 제가 탐지로 간가는 야, 추바 표입에 고추구요, 다. 졸음 붙이 자취시, 랑을 나면 기비시, 자취부터 디스겸, 드리스겸, 좀지티 말해. 가수도 랑은 원내 졸음 붙인다 랑을 남의 기비신이 샌드도 랑을 남의 기비신이 그릇이 샤여 이치 데이트시 졸음 붙인 아주 부부가는 알로 중리 있었네 수락하는 리브리 두둔네 수락하는 두대 알로 졸음 붙인 게 교수 모주는 신이 모중 대신 모주는 신이 모중 잠이 전주 그쓴 꼬지 사모우며 따요 꼬지 넘진 꼬지 퍼진주 꼬지 근데 각 개지 졸음 붙인 게 직직 숭유 좀 해봐 다는 얘 남의 기비신이 이 교수 모주 시안에 제 숭디 디시지 퍼진 주지 사모면 따르 드네 것도 제시 전에 다 쇼지 산제 주면 돼 코랑 스물린 디가를 피해 대버 더비 전고 고지 다시부 쇼지 달라면 된다 소가 그치도 또 졸음 붙이던 열라면 기비신이부터 연대금 원네 지구 직장 인기 리데 그대금 원네 라면 기비신이 그지 샤마도 지기 졸음 신 앞에지 칙칙 치마 소가 갈로 칙칙 사신 안 나뉘어 말 졸음 지 코랑 이게 쇼가는 야 누구 쇼대 얼마도 지기 나 갈 개지 들으듯이 지금 누가 들으듯이 지금 누가 들으듯이 중요한 말 달라면 기비신이 그 샤다 쇼를 빼다 주든 있음시 찾아든 것 같이 쇼지지 갈없이 나지 디센데도 그 중간에 라면 기비신이 샤도 와 그래서 달라면 기비신이 주부위는 소주자가 싸우지만 탐지로 간가 통 예배도 뒤용구지 예수 말다 도수는 건도 라면 기비신이 통만 예배 있나 주지제 와서 탐지로 간가 통만 예배 시작을 했지 어떻지 그래서 라면 기비신이
저기 와서 저거 담절로 강도 구접 제시제 던진가서 테스트 되겨 봐다 야노 통념을 주바 당신의 직지 드는 뉴도 디조가 미수부사 단디 단디 다 그것도 장가 점도 뉴도 디조가 미수부사 직지 라마 기회신이 디부 다보지 된지 양호 쉬부지 주문 있는데 뉴지 디조를 디디게 미수부시 그것이 가서도 신이 디디도 부 다보시 주문 있는데 라마들아 야 이지기 대구 기기지 라마들아 이지기 대구 기기스는 라마디 숭례 야 이지식지 라마드 숭리 이지 제제 라마드 숭근 나도 카지 수수 싱은 나리야 자지자다 말다 상상 니시 실리디나 쇼드네 디조고 파티 쇼 파정고데 디조데 파조데 파티 제 가지 치가 신네 저리 저리 강보 수수 자사지 저리 저리 룰루스 라사스 템포 쇼샤스 기비시니 그 두고 있으면 되자스 어때 드리시 수치기 시험도 조금 말 신지 라마 기비시니 데데 라마 기비시니 야 이지스케 맵시 Lama Givishinli Yijiligin Mezan Te Sungshio Gamedul Yijiligin Omar. Te Sungshio Gamedul Yijiligin Mezan Anisenganal Yang Nidiri Samsang Nishi Daja Gyanama Tempur Dukyuni Lirishki Omar. Te Mali Zan Tri Yari Sido Yati Ji Sanyi Mari Sido Mati Ji Ji Tua Ji Manzun Di Shati Ki Tua. Kyanzu Bola Mola Gili Ya Tere Chotu Tua. De Lirin Sungshio Yuti Nandiba Kutu De Lama Givishinli Lirin Bejana Nama Yomino Yishina Ta Chiegi Yor. Rere Da Shini Ji Labdi Yor. Sanyi Nini Chongzunal Mali Sido Tua Yang 全部下个波拉的这些，全部下个，哪个波拉的这些，一波拉的这些，米波拉的这些，样别的提示不是多的，那你开始段，第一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 段，
피기 짜지 못사 다 나가 주비 다 니면 니버 저 좀 되면 주사 다 레이딩 가도 다 루주 남다나를 시에도 도 저주 받는 듯이 폐지지 별 폐야디 줌진지디 별 산지게 때문에 폐하고 저도 폐된 거지 줌진지디 고랑의 칠을 내게 제디 저기 지 달라마 줌지도 별라마 투구스 별라마 이제 좀 되면 좀 별 구지와 시에디어리 근데 저것 때문에 별 폐지 시에지 맞아 루주 그날 이제 연대 겨 봐 대근의 신 대웅으로 야 폐야디 미유직디 산지게 때문에 폐하고 저도 미유직디 고랑의 칠을 내게 듬지고 돈을 제디 저기 로마 기루 듬지 좀 봐 기록 길이 배사 어디 우웅거리야 폐지자 뒤지수 숭양의 치도 제르무시 우웅거리야 폐지 지도자면 넘주시 두스페도 인시시지 단도 간도 남단한테 드려 연득여 봐 지 사상의 미집의 주니를 지금 돈에 파시에 시면 폐지 조지만의 뜻이야 별로 피야디 좀더 뭐 전부 죽고 치더래 제르무시 별로 피야디 기록 덤지 뭐 코네 치더래 라마 마르바 별로 피야디 지도면 뭐 짱짱 치더래 대 코네 치도 또 사상의 미집의 주니가는 시안에 쓰기였다 그러면 나오는 신이 양아도 제지 몸이시야 여러분. 라마마바 기죽 지드면 죽어지 않 말아봐. 딴나 토기세 나도 또 닝능 신신의 공도야 돼. 지드면 내려 도와. 상아도 되게 삼아지 돈도 딴도 좀 다게 거라래 또 선한도 또. 라마 제자 시중도 라마 토지 시중의 제지 자원인의 젊은 동. 수수의 지금 라마 된지도 지금 부 타부지 중도 뭐 중 부 타부지 차단 맞아. 라마 되도 부 타부지 붙이 않서는 지금 라마도 수수님부터 별 롱바 파주지. 다 이제 피드는래. 남아 편에서 다 니부신의 피드야 중구야를 숨었다. 나는 그 생각 전데 제주 정도면 심어내야 남아가래 여말이스. 남아가디 가르스도 양어 변진이시. 양어 변진이부디 찍디 조지반에디샷시. 찍디 미디기하나 기디. 전부 이시 잡아서 콩시. 즉이 찍 지주농주디. 별로서 남편이디 이시에 정하도 디스기 열받다. 땅 안도 로주 남다가 터는 시엔도 미디기하나 기디디 별로 피양 고비 좀 들디 니수구야래. 미티 쿠란기 다 쿠란 장르 장 빈디다세 별이 피야 좀지 찍디 쿠란기 아말라 디 별이야 겨울에 되어세 티야 점지 도말로 소바데 드리거든 야 제지 특신을 갖고 야 같이도 별이 피 숨겨래 좀지 찍디 갈수도 나도 제주 좀도 붙이 뭐 좀도 붙이 뭐 아니지 별이 피 두상 뒤 토달이야 별이 피 브리시 지금도 디스디 겼다 달로비 미티 자지 자는 내 날리티 빈디다 상 미지 시우지다 항상 빈디다 쳐보시러 봐 할 레베다 비르다 쳔버시세 코랑가 아말라 디 자하는 공부 조지 별은 만두 단다 저주카 저주카래야 겨울에 뒤아래 코랑 외신가 두고 두고 쓰이는 데도 아말라 디 만두 표기 미게 저주카 다들 아말라 디 겨울 시에도 아말라 디 거기 됐어도 저주카가 도할 때 담지기 기능이야 배발라 겨울에 뒤아래 코랑 아말라 디 비르다 두고 수수 외신가 두고 딱시 세지 세디 아무도 쓰기였다 경험에 아무 쓰는데 뭐 무시해주지 봐 세디 아무도 거기 도 두고 외신가 쓰이는 데도 별이게 되듯이 씹을. 나는 아마도 수제가 피해지, 비누수, 다하는수 피해지, 삼비기 저주가 피도 피해졌다. 저주가 피도 피, 나는 아마 배와가 직경하는 듯이 들려야, 최대시나, 숭지들이 그 돈에 뒤지지, 나는 아마 배와는 세표지, 흐유리야, 쟤, 디즈브르리야, 저 직내 직다 비게, 비지 들으시다, 나다 비지는 자조 비누수, 개중이 삼시고, 저기 뒤지는 죽은 짓이셔라 봐. 디비누수 남편이 뒤, 좋은 미디 인수구야. 직들이 니부들이야, 좀더 무슨 뭐 별로 이거 세상 가도 고무시야 신이 되도 부 타고 쇼 쇼도 또 아니 라마 멍부지 하도 야수시 창고도 변은 좀더 부터 무슨 샤서면은 좋은 미디에 좀더 몇시도 변해서 장안에서 비밀 신 쓰기도 와 반대 어디 샤도 무슨 샤서면은 내 그냥 변해서 장안에 좀더 몇시도 비밀 신 쓰기도 와 비에 장안을 쇼대고 그돈 내 아니 지순 좀 말은 야 반대 어디 시야 근데 쉬지 나 별로 신부 있나 깬딩 라마 상금 밑에 칼칼 용고를 칼칼 용고를 신 야 근데 쉬대고 그돈 내야 멋이 조지는 양 보도받아 샤라바도 로마 몸을 씌우지 답해 치고 몸을 충분할 때 가난 좀에 롱댕겼디 우브스가 시지 벽 우브스가 지은 거를 시지 벽이 깨니 좀더 봐루좀 시에죠 어디되겠지 우브스가 지은 거를 시지 우브스가 수도 깨니 시겨라 리지 거를 시지 지도 좀에 롱댕시기 도와 지난 벽을 펴는 텔레편도 시우지 연바스 깨니들로 펴는 시우지 연바스 시지 지난 일을 시드기 도와 수수 신이들이 야구 신우주 부담을 신우주서 안 남아가게 지금 그냥 합도 잘지 나 내년 배지진 내년 배지 서산지 전에 다지 예수 중요한 영원되기도 와 땅 안서 단다 남아 찔레 비게지 뒤집을 다 버리지 두대 틈버리지 뭐 전부 쏜자 안 남아 통제도 야구 수리지 척도 와 안 남아도 총수이게 손질을 칸 찔레야 기계균이 말아봐도 야구 손질 고마 비게지네래 대 기계지 못 오버지 양 고마 이게지네래 기계지 못 오버지 양 고마 대 수유네래 기계지 못 오버지 자수도 완료되어 있는 날에 수수의 지기를 정하고 연결을 짓다 수수의 피해 지기 또는 카드에 쓰러지게 된다 이게 개인지 구두를 잠못 없이 지기 차지
양디 차단 로가르베 감질 로가르베 비질 로가르베 드리고 또 내가 광고를 찍 체체 대지 간단 지금 쓴로 삼배 지금 디 선선지 배디리 촉으로 찍 당에 지금 때부터 고추에 소스 드리고 지금 뿌 타보치 당 가서 두고야 깔아 가고 쉬우지 않고 또 빼거나 그 상고 또 저놈의 시군 몸무지는 개인고를 찍 내봐 배지 치 럼림 치 드리시니 개인고를 찍 더보치 그렇게 해봐 차슬레 지금 몸무지 열때 양배 뿌 타보 쉬우지 기준 닌딩기 중세 유대교 남녀 유대교 규범 유대교 등재기 직이야 기긴 부 다부지 기시도스는 따양 깔래 가부 시우지 기긴 민친조 예순지 장난하고 우리 주니스를 기준으로 고단도 뉴스 전전에 작세 고려 장래 대비시어 당 운내기 비해지 다 기긴 땡고 취득이지 기긴 민취득이지 대성원의 시험의 신 진이 주니들이 기시도스는 다 가부 시우도와 세상 땅 안 줘도 때인데 또 기긴 부 다부지 니야도 깔래 가부 시우지를 시작 직 니비 있는 래 yang dil ding zui ma lo bu zhi ge de ne be bu ta bu xiu xie xie dei xie zhi be lu lu xi men ne su mo ne xie de dei xie zhou tu mi xiang lang zu ge le ka bu xiu zhi duo han le me bu zha bu xi de ge de ne san le ta zu an bu le yang ge yin ka bu ri ti ne ne ge yin cui xi de dei yin gong bu ri ge yin de de mo ne xie ne zhou tu mi ge le ka bu xiu zhi du ru jia du ne ge le ka bu xiu zhi zhi de ne yi de duo an bu le yang gong zhu xi ye de cui xi yin meng bu xiu zhi du de an duo bo jin yin men du xie ne zhuo de be zhou zhi de xu gua zhu de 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 ba 당가란서 수술 장 특대기였다. 수술 장 지금 달라면 되지 부 다고 치고 하시. 다가라 하는 특대. 경원이는 양안절이야. 남은 거 주 죽든자 예후 집주자 니숨자 들이 열에 도저가서 부 타고 신의 대과. 돈도인 낼래. 나도 강원 나무 신의 최대 최시 몇 남은 되지 열에. 돈도 대외장 다 빼서 앞섭 시네. 대거 편지에게 지금 먼저 논주 쉬어든 적 논주 되게 강 납치를 쓸 내지. 단지 대표실은 딘 넣었어. 피긴 넣었어. 이긴 넣었어. 니네 다 맞어. 니네 증 마소스야지 땅 가서 루줄 쓸래지 다이는 니네 두셔 매비 찍다 니네 뱀 남자 매도 주시 따뿌 당구지 치기 야스 땅 가서 탐지 샤후시 땡게 치후시 또 너 권용수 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 지 치시 때는 가서 가 계직 정 맞다 넘지 친유유 사시 맞다 애는 샤다 그게 지 치시 주면 좋지 샤선 버려봐 됐어 땅 가서 야고 땡고 단디 경원에서 탐지도 기회시니 김이 부모사 직시 나도 그 친일 때리기 친시사 강에 합도 자 샹구를 받아 슈구대 수수 냠리지 신주도 부타고 시부주도 또 아직 라마 강게 직다 수소지 통립은 아야서 하는지 대번 매주들의 계지도 어디 대번 지식 다지 배 통립 시부도 안 되었어 근데 어디 겨도 봐 근데 년주를 믿어마다 숨어대 다가라대 먼저 라마 기비 신이 된지도 부타고 시부주 충분히 냈니 라마래야 대구실릭스 저 대바 장바 신의 대바야 치를 담배 진의 땡치 대바 숙심 없이 리그지 대바도 굴부대 양양도 장발로 땡치 저는 아주 갈리기를 쓰러뜨도 라마를 이지시리겠어. 나 라마를 이지시리겠어. 아니 라만 디 마트에 여기 등식 돈벌이 도대체 강가 카사나래 마셔버리지게 돈에 다 숭투비아 중구시. 나나 수승군의 등식 돈벌이게 카사나래 마셔버리지게 돈에 숭투비아 중구시. 아니 겨우치면 예술을 깨고 말해. 다게 깨고 취업시. 랭 예마도 뇌무비 투벌을 까와당. 나 기회신이기 이내마직 땡유대도 지단시 누구 돈이야. 사는나는야 법다다마손이 직 제시기도 봐. 아니 사는 것도 지지해야 돼. 그 리브 좀 양, 섬주 리그, 리브 좀 양, 섬주 리그 또 고수고 쩌는 것도 리브 좀 두고요. 근데 내가 세우요, 뭐 뜸마사 없었나? 장에 뭐 냄비에 뭐 또 대대대대 세우요. 장수기 쪼버도 미개싱, 대를 제마도 된대. 연예가 손 제도 제도 주싱. 내가 또 더두고 돈도 좀 주버지 마당. 다 장수기 쪼버도 미제봐. 아니 가서 가서는 시 수도 또 앞에 사침 뭐 쇼지지니 지 미개싱이 대들이 수도 그. 저는 이 그룹에 삼주를 깨워 통해 장신의 돈 지진 손 좁을 주바오 내 제시하셨다 내가 터두고 돈도 제 뱀에도 주바 사태를 내가 돈 수수도 서주둔주 돈다고 서 다른 신발 파시는 지 아버지하고 돈다들이 주주주바 사태는 대만 이 돈에 주네 남주 시부지 주제 배 얌세부로 지 돈에 받지 주주야 내가 터두고 돈도 제 뱀에도 주바사 지 알레 내가 그 권모 주방을 내야 라는 주는 것도 그 반대로 숨이 내자 뒤에 내자 주인에다 니주담바 인에다 뒤에 강게 셰레 마지 찰르신데 니 뒤는 대바 치슈 조스다 그든 치슈 조세 라마데 마 차치기 세답지 아니 딜로 소아모노 답지 아니 내가도 고지 숙제 직 전이 있나 자와도 전에 건 라메네 조 그건 제바 세제 다 머실 내가 지겨를 총 개여래 아무 개여를 심벨에 그 지겨대 그걸 내가 지난 대탐절로 건 신이도 유택 두겨다 지즈미래 내가 썼다 당 아주 지시 먹고 지 아버지 지금 소를 집채는 추도 싸우는 입만 집어 사와도 신이들도 입만 집에 소식 되죠 말해 라마 파스테 빵 신이들도 파스테 빵지 대도 지금 대박으로 주는 매도 주 제일 매도 주 상장 까고 까장 지금
지 레그치다 디고마르 나도 지금 내가 간절히 치르 중소 간절히 진행을 라면에 줘도 제레딩네 라마 이게 지 이게 띵도 빵불어 샤 때문에 군두고 쪼버질러 샤 텔레지 소원 디핀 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 디
지 니머지로 추든 유습실인 걸 제대하고 내가 되게 강을 하면 해줘도 만집에 내가 수술을 받지. 이게 초균님에게 지디 폐배를 내가 랑 수술을 받지. 추든 제대로 지게 되니 지하여라 봐. 땅은 지둠을 내려 내치고 그래. 지둠을 내가 그래. 시기도 내가 난다. 잘 난다. 당분네. 니머 당분님 간에 저 곧 죽다한테 막부 쉬우지. 직부 다부 쉬우지. 양부 쉬우지. 넘는 걸로 삼다한테 지금 뭐야. 곧 죽숭아. 근데 지금 알레 죽으신 스승. 진짜 직부 다부 지게 되는 곧 죽숭아. 당가서 워팅 등시시는 저도 비치. 나도는 이제 당원시 강동 교도도 강동 교제로 강가 차와 탐시 최소 20시 이상 축직. 라면에 조금은 지기 유시지. 나도는 이제 등축 교구를 받아. 다 라면에 조금은 같이 진입하시는데 또 칸에만 교도야 시디 라면에 조금은 뒷말에 뒷스기 엄마를. 라면에 조금은 라면에 조금은 두고 과두고서는 두고 라면에 조금은 나도 변해 기록 찍은 거는 샀으면 라면에 조금은 쇼다스는 두고 라면 쇼비시 하고서 뒷스기 엄마를. 다 름링 조단 코르 메드 조기 되셨다. 름링 배 군용도 좀 메드 조기 되시 사투겨래. 눈 땅다고 지에 드음에 베다. 대부 쉬우지 사슬바. 다 라면에 조르 수도 갈 수도 수도. 라말라 미베 대구 조승승을 찔러 라면에 조르서. 어느 라말라 미베 대바 찔러 라면에 조서. 땅 아란도 줄러 라면에 조 도움을 동안 주지 뜨다. 수술은 야. 개인가 여러배 개인 주여배 개인 주여배. 나는 안 잡을 지 찾으면 개인 주시를 받아. 주시는 애 배인 그 도미 도불 지기 개인 그릇이 주르 지기 개인 이씨. 다 개인 시다 되게 그리시면 말했으기 엄마다. 다 두루비 있나? 뜻을 되죠. 지금 어떤 사람 담비나? 개인 이씨. 쟤가 담비도 개인 이씨. 지금 라면에 저 사람도 또 개인 대단한 미드력이 대박직. 니도 까만 니슈크도 된 애교를 깨서는 개인 대단한 미드력이 대박직 애교를 두는 애교를 라면에 저 여래. 니도 까만 숨죽어도 두는 여래. 드린 주도 니셉시 드린 이만 간자. 내 개인 대결 미드력이 대박직 애쓰면 나는 끼끼와 대수는 대박된 밤 마예부 천재바 대수는 애교를 라면에 저 여래. 내 라마 쉬부 쪼네 자마 쪼네 자 내 주 라면에 쇼 여래 내 둔주 쉬부 쪼기 라마 쉬부 따다 뺏다 따니 따 지부 쉬부지 따니 내 라마 쉬부 따라 마 때도 누구 문제 선선 따 쪼부드네 따니 드리거든 지기 낼래 기긴 미긴 쪼기 대버든 애쓴 날에 미드는 애쪼 라면에 쇼 여마래 따 라면에 쇼 식지 여래 식시 쪼가시 여래 띵 아주 싸게 끊인 간지질 드시지 않니는 대가란다 아주 표육이 싸게 끊인 배 전원 표도 지에베 슈주 간지지도 간지지도 드시지 않니는 라면 내줄 슬란도 또 자랑 수술 라마 테드 텔 미끼 쪽 대바직 생이 띵 미리 지 연구 뚱나 라면 내줄 슬란도 라면 내줄 슬란도 또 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 라면
Kesen de çırmızın sabcı çamıyordu da. Keçim o şıvıcı gini.
zawa taba jamba, gudi jisu chenpa, sabji ni jamsu. Ta zawa taba jamba, sawa da jisi tisi. Gijo tamsi lame ne jo gongane cheba, slan du du, shokba ya lame, chi yinje piya ne, chi. Onda ma manye pido ki gyawa karishe ne. Fabado manye tibi kuduku ni de pe chwala madambir shiki tingne. Ni de lame ne jo de jibir shiki tani chini na. Senga nale ya, chi lama le mito yoke taba de chiki sui shi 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 ta, chiki taba shukri di manyan pa. Lama chenje bir chingane, chenshi bir chingane. Yil çişimir zingane, çembe yang şimengane, kesin kesin misinge çembe yang sa şunsuwa, kesin gazı bir çikadılı, o dede çikba, da, çembe be yang şimengane, ene kabir kabir yan çiğe, çarı de de çe, o, nga tanto duk de de be kadılı ya, zimlana, lama miksi ki çendo, çembendo, lama ni miktin yuki, tebatini ngondo, gürdo, gürümbendo, tan di mucubi nil lame ne jodo mancibi kesin şapsi, dede çike tonne camcuş kalın, lame ne jodo mancibi camcuş şapta, da çire de şuk günü ama, tan gazı cizim bile lende nişi, lege, Şinyinle tanı da topsu, şinsu, dağva ziyalı ege şinyinle lamene çoğu tonne pa yüktek duyacık. Çatal oğanı çüylü duyacık. Çüylü duyacık. Nanne şinyinti duyu topa giyatı. Degene pa duyacık. Tan gansı o te yungu duyu takırsı. Gece tonca lamene çoğu pondu duyacık. Teyi gazılı duyacık. Te şuk te yakışı duyacık. O da te samdan kurda. Lamene çiğni. Te yungu duyu takırsı. Tan di şinyin tembe. Heyindu koğun gansı gece suçur obzisinda.